สบายดี สบายดีเบิดสุผู้สุคนพี่น้อง สบายดีตอนเช้าสวยๆ พี่น้อง ตื่นมาก็อากาศก็เริ่มร้อนแดด เฮือนก็ยังบ่ทันได้มีความคืบหน้า ช่างหากะมาได้สองมื้อพี่น้อง ช่างก็มาจากเวียดนาม กักโตหากะมาฮอดเนาะ เพิ่นกะได้ลงมือเฮ็ดสองมื้อแล้ว เดี๋ยวสิพาพี่น้องมาเบิ่งใกล้ๆ บ่แล้วง่ายดอกพี่น้อง สิขึ้นเฮือนภายในเดือนหน้าก็จักสิทันบ่ทัน เพราะว่าเฮือนก็สิมีแต่ปัญหา ปัญหาของช่างเก่าน่ะ มันเฮ็ดผิดแบบ เฮ็ดผิดรูป ต้องมาแก้ไขใหม่ทั้งหมดเนาะ กำลังตบแต่งหน้าต่างก็บ่ทันแล้วดอก ตอนเช้ามันแดดเพิ่นก็เลยไปเฮ็ดฝั่งนั้นก่อน ตอนนี้ก็ก่อเพิ่มออกมาทางด้านหน้าห้องหนึ่ง สิเป็นทางขึ้นแล้วก็เป็นเสาโซ่ บ่าวหมีคิดว่าสิเฮ็ดสองเสา แต่เห็นช่างเพิ่นบอกว่าสิเฮ็ดเสาเดียวเนาะ ก็เลยแล้วแต่เพิ่น ช่องที่บ่าวหมีสิใส่กระจกกะมันบ่เท่ากัน เพิ่นมาวัดแล้ว บ่เท่ากันจักป่อง ตัวต่ำตัวสูง เพิ่นเลยสิแก้ไขใหม่ทั้งเบิด ก็เลยคิดว่ามันสิขึ้นเฮือนเดือนหน้า ย้านบ่ทัน มันสิมาแก้ไขหลายๆ อย่างที่มันช่างผิดพลาด ช่างเก่าเนาะ ช่างที่ไอ้เพิ่นมาแต่เวียดนามก็มีสามคนพี่น้อง ตอนนี้เพิ่นก็รออันลูกน้องเพิ่นอยู่ ลูกน้องเพิ่นก็ยังกักโตอยู่ว่าซั่น ยังบ่ทันได้มา กักโต 14 มื้อ เพิ่นก็เฮ็ดไปสามคน เพิ่นหัด เพิ่นว่าสิพยายามเร่งมือที่สุดว่าซั่น จักสิแล้วบ่แล้ว ช่างก็สั่งตรงมาจากเวียดนามพี่น้อง แต่เพิ่นก็เคยเฮ็ดแถวอันบ้านบ่าวหมีอยู่หลายหลังเนาะ แต่ว่าเพิ่นเฮ็ดออกมาดีงาม การที่เราจ้างช่างมาแก้ไขปัญหาเก่าๆ เนี่ย มันก็สิทำให้เสียเวลาแล้วก็เสียเงินเพิ่ม ที่ผ่านมาก็จ้างช่างบ่ค่อยได้มาตรฐาน หลังคาก็รั่ว ผนังก็ร้าว ช่องหน้าต่างอิหยังที่เฮ็ดนี่ก็บ่เท่ากันเลยเด้อพี่น้อง มันสิมีตัวต่ำตัวสูง เพิ่นกำลังตบแต่งหน้าต่าง จับบัว แต่ว่าเพิ่นก็เฮ็ดไวอยู่ เฮ็ดตั้งแต่เช้า ตื่นมาแล้วก็มาเฮ็ด เฮ็ดจนมืด ตอนเช้าฝั่งนั้นมันสิแดด เพิ่นก็มาเฮ็ดฝั่งนี้ พอช่วงแลงฝั่งนี้มันแดด เพิ่นก็สิข้ามไปเฮ็ดฝั่งนั้น บ่ฮู้ว่าบ้านหลังนี้สิออกมาหน้าตาเป็นแบบใด รอติดตามตอนต่อไปพี่น้อง ว่ามันสิทันมื้อขึ้นบ่ ซุมื้อนี่ก็เครียด เครียด เครียดเรื่องบ้านเนาะ แล้วก็บ่ค่อยมีเวลามาเบิ่ง ไปๆ มาๆ อยู่ ที่เครียดเพราะหยัง เครียดย้านมันบ่ทันฮอดมื้อขึ้น เพราะว่ามันกะ เวลามันกะจ่อเกินแค่เดือนเดียว หันมาทางนี้พี่น้อง กำลังเตรียมกับข้าว มื้อนี้เด็กน้อยก็พากันออกมาแต่เช้า เอาเจ๊แหลม มื้อนี้คือออกมาแต่เช้าแท้ ออกมาซอยป้าพี่น้อง เอาได้ป้า มากินข้าวเช้า สวัสดีค่ะ สวัสดีพี่น้อง กำลังเตรียมอาหารเช้ามื้อนี้ ปลาตัวใหญ่ ปลาแม่น้ำโขง ปลาตัวใหญ่ สิลาบซอย พ่อน้องทำเอามา เฮ็ดจั่งใดกิน ซอยบ่ ไปหา ต้มยำเนี่ย อุ๊ย เขาก็ต้มยำ เฉพาะ ลาบซอยจะได้สดนะ จับ ปลาตัวใหญ่ดีนะ เฮาก็ลาบซอย อยากกินลาบซอย อันนี้ซอยเรียบร้อยแล้ว เรียบร้อยแล้วพี่น้อง ได้ จะสิต้มยำ ได้ สิเฮ็ดจั่งใดก็แบ่งกันไปเฮ็ด สังเกตเบิ่งเนื้อปลา นี่เป็นปลาเพี้ย ปลาแม่น้ำโขงก็ตัวใหญ่พอสมควรเนาะ หลายโล อันนี้เพิ่น โอ้ ตัวหนึ่งเขาว่าคัน 2-3 โล เออ คันประมาณ นี่น่ะ ซอยเรียบร้อยแล้ว อันนี้เสียยังกินเจแหละ สิลาบซอยกับจ้ำพี่น้อง ลาบซอย ลาบซอยคือลาบจังใดบัดนี้ กะต้มน้ำปลาแดก แล้วก็ใส่ข้าว ปรุง คั่ว ใส่บักพริกพี่น้อง ปรุงลาบ คล้ายกับซั่ว เออ คล้ายๆกับซั่วพี่น้อง แต่ทางเจ๊อำมาลาเพิ่นว่าอยากต้มยำ เด้หัว ตามสไตล์ เออ อันนี้สิเป็นหัวปลาเนาะ เฮาหังกะขุดมันมาพี่น้อง ขุดมันมา เมื่อกี้นี่กะ มื้อเช้านี่กะได้หลายพอสมควร เนี่ย มัน เพิ่นสิเอาไว้ทอด เราไปคั่นสองน้ำกันนะ สบายดีป้าลุง คือออกมาแต่เช้าแท้มื้อนี้เฮ้อ หน้าตาก็บ่ได้ล้าง ออกมากินปลาแม่นบ่ ผักกระโดดพี่น้อง เอ้ย มากินปลา เก็บผักกระโดนสิมากินกับจ้ำปลาก้อยปลา เก็บสดๆจากต้นมาเลยนะจ้า มา เมนูสุดฮิตบ้านเฮา หาเขียดพี่น้อง เพิ่นมาหาเขียดอยู่หน้านาง เขียดคาข้ามแม่นบ่ หาแล้วแล้วมาขายให้นางเด้อ มาหาหน้านาง มาขายให้นาง บ่แม่น หาแล้วมาแบ่งให้นางหน้านาง เอาค่าหน้าบ่ ไอ้ที่บ่ยืมเสียงนางของนางมาขายให้นางก็ บ่มีหม่องลุกจักอย่างว่ะ ยืมเสียมแน่ ยืมของแน่ แล้วก็มาขายให้นาง ซื้อมามาล่ามาเขียด แต่ว่ากบเขียดก็ยังหาได้อยู่พี่น้อง ช่วงนี้ก็เขียดน้อยเนาะ เขียดคาคำ เขียดจิป่อง เขียดน้อยนะ เขาเจ้าเยื้องก็ได้อยู่ เพราะอากาศมันฮ้อน อาหารเช้าของเฮามื้อนี้ก็เมนูปลาพี่น้อง ปลาแม่น้ำโขง โดยพี่น้อง หังก็เอามาสดๆใหม่ๆจากแม่น้ำโขงเลยพี่น้อง มันก็มาเช้านี่พี่น้องเอ้ย ไปตั้งแต่มื้อคืนเนาะ ค่ำวาน ส่วนใหญ่เขาเจ้าสิไปหาปลาช่วงกลางคืนมันสิได้ ทอดแห แต่ว่าอยู่บ้านเจ๊พอลล่านี่ เขาเจ้าสิทำเป็นอาชีพไว้แหละพี่น้อง จับปลาขาย ไปไล่มาใน เพราะว่าบ้านเพิ่นน่ะมันติดแม่น้ำโขงเลย จักว่าไหลบ่เขาไหลแบบใด บ่ฮู้ เจ้ากะสิกลางจากเหนือกะสิไหลลงไปเรื่อยๆ แล้วไปเรื่อยไปฮอดบ่อนกัวกับกู ไหลก้นมันไปบ่มองอะ บ่มองมันกะสิไหลลงไปตามน้ำ ไหล ไหล บ่แม่นไล่ ล่องไปตามน้ำนะเจ๊ ไปฮอดบ่อนกู้เขาก็กู้ เออ จับคนละเส้นแล้วก็ปล่อยให้มันไหลลงไปนั่น เอ้ยเนาะ เฮ้ย คนมัน สวยแล้วยังโง่ เพราะนางน่ะเป็นตะกิน นางบ่เคยไปหา เนาะพี่น้อง ทางนั้นมันน้ำเลิกเด้ทางบ้านนะ มันเป็นน้ำ น้ำบ่มีแก่งมี ผักก็เก็บจากป่าจากสวนสดๆ ปลอดสารเคมีพี่น้อง ปลดแล้วไหม ว่าสิเป็นผักกระโดน ปลาอันนี้สิหมกนี่ นั่น มีแต่ นางน่ะมีแต่เรื่องสิกิน ปลาน้อยนางว่าสิหมก นางว่าเช็ดปลา หัวปลานางว่าสิต้มยำ เนื้อปลาก็สิลาบซอย บ่ได้ซื้อจักอย่างจ้ะ ซื้อแต่ปลาเป็นนัว สังเกตเบิ่งมัน พี่น้องเอ้ยน้ำมันน้ำมันลดเด้ปะลงเกิน ผักกระโดดนอนๆเด้อจ้าพี่น้อง กินข้าวนำกัน อยากมีเวลาได้ไปติดจักจั่นบ้านนางนี่เลยพี่น้อง แต่ว่าแถวเฮาก็ฮ้องหลายเด้อเดี๋ยวนี้นะ ยิงแย่งยิงแย่ง นางสิฟ้าวเฮ็ดนี่มันแล้วเวียก สิบ่เบิดก่อนเด้อเฮ้ย แต่ว่าพวกนางก็บ่ว่างซุมื้อนี่ ไปทาสีอันโรงเรียนสองมื้อแล้วพี่น้อง เฮ้ยเนาะ มื้อนี้ ยังบ่ทันแล้ว มื้อนี้เป็นมื้อที่สาม นางสิเคลียร์ของ แต่ว่าเมื่อวานนี่มีซุมหลานไปซอยอยู่ แต่มื้อก่อนพวกนางก็เฮ็ดเองสองคน มื้อนี้เด้จ้ะ สิมีไผไปซอย มื้อนี้ไผสิไปซอยเจ๊ เฮ็ดจนว่ามืด มาแบ่งกัน เอาไปคั่นส้มมาจังเลยเนาะ คั่นส้มมาจัง เอามาเถอะ ลาบซอยออกกำหนึ่งก็พอ เอาเข้าไปคั่นส้มให้ก่อน เอาเกลือมาซื้อเลย เอาไอ้อันนั้นไปใส่ไว้ อันนี้ก็ใส่ ก็อยู่เถียงไฮ่เถียงนา เป็ดไก่ ทั้งขมุกขมุ่นกับการเตรียมอาหารเจ้ เรื่องกินคือเรื่องใหญ่จ้า รู้อยู่นะ อื้อหือ ต้มยำ ต้มยำหัวปลาจ้า แม่น้ำโขง อะไรเอ่ย ว้าย มาสร้างเฮ็ดแท้ เคล็ดลับต้มยำแซ่บๆ ต้มยำหัวปลาแม่น้ำโขง มีอย่างที่นางจะเฮ็ดบ่เป็นจ้า มากินข้าวเช้า แน่นๆ ขี้ฝุ่นจ้า เอาใบหยังนี่เจ้ โออิชิ อารมณ์ดี อายา ตอนนี้กำลังเป็นกระแสยอดฮิตพี่น้อง สูตรอมรากากีขาดไม่ได้นะจ๊ะ ต้มยำอีหยังหม้อหยังนี่เจ้ นางสิหมกเป็นปลาน้อยพี่น้อง หมกเมือให้แม่นาง นางสิหมกปลา หมกปลานี่กับปลาแม่น้ำโขงเนาะ หมกปลา แต่ว่าทางนี้สิลาบ ลาบซอยปลากำลังปรุง ครับ ซอย ใส่พริก ใส่ข้าวคั่ว ใส่แน่ ใส่หอม มาเอาหมดแดง ปลาที่เฮาคั่นส้มมดแดงแล้วก็เอามาลวก แต่มันเป็นอาหารสุกพี่น้อง แต่ว่าตัวนั้นน่ะสิดิบ เขาเจ้าสิจ้ำดิบ เขาเจ้ากินดิบ พวกผู้ชายกินดิบจ้ะ คือห่อผัก ห่อผักแล้วก็คุยแจ่วอะนะ เรียบร้อยแล้วพี่น้อง มากินข้าวเช้าเด้อ อันนี้หน้าตาลาบซอยปลาก็สิประมาณนี้เนาะ ปลาสุก อันนี้ต้มยำปลา สูตรเจ๊อมรากากี แต่อันนี้สิเป็นเนื้อปลาคั่นส้มมดแดง เขาเจ้าสิห่อผัก กินดิบ กินดิบ ดิบสดสด เป็นจ้ำปลานั่นเอง เมนูยอดฮิต อันนี้คืออาหารเช้าของบ้านนา เอาเจ๊พลาไปใส่ละ ข้าวสุกไปบ้าง มา มา มากินข้าวเช้า ไปดูตาลุง เอาเนี่ยเอาไปให้น้องเลยค่ะ ต้มยำนี่กินกับข้าวเหนียวนี่บ่เจ๊ ฮะ แม่นจ้ะ ข้าวบ่ทันสุกจ้า เจ๊พลายังอันหุงข้าวอยู่ จักสุกบ่สุก เอาออกปั๊บเสร็จแน่นอนว่าต้องเหนียวแน่นอน มันยังมันอยู่บ่จักเจ๊ สงสัยอยู่ ข้าวกะหนึ่ง เอ้ย หุงน้ำบ่ทัน จานมันเอง ดีดกับจักสุกบ่สุก ว้าว ข้าวสวยร้อนร้อน เพิ่นสิกินกับต้มยำ ขอบคุณค่ะ เอานะจ๊ะเจ๊ ต้มยำสิกินกับข้าวเหนียวมันก็บ่คือเนาะ อ่ะ ใครเอาเนี่ยยกมือขึ้น กับข้าวของเฮามื้อนี้ อันที่เห็นนี่บ่ได้มีแค่นี้เด้พี่น้อง มีพาข้าวสองพาพูนทั้งนี้ ลูกหลานหลาย มาเด้อ มาเด้อ กินข้าวเช้า ใครต้องการข้าวสวย หมดแล้ว แต่ว่าเด็กน้อยเขาเจ้าบ่กินดิบเนาะ สิมีต้มยำแล้วก็ลาบซอยปลา แต่ว่าทางนี้ก็สิมีเมนูปลาดิบ คือบ่เห็นมีผักทางนี้นะบ่ ในใส่ปลาดิบอยู่ใส่ ปลาดิบอยู่ นี่อันเนื้อปลาดิบ เนื้อปลาดิบพี่น้อง นี่ เนื้อปลาดิบ กินเยอะ สิห่อผักแล้วก็คุยกับแจ่วน้ำจิ้ม แม่น เพิ่นนั่นแหละ พี่น้อง แซ่บ แซ่บแท้แน่นอนบอกสำหรับผู้มัก ทางไทยเพิ่นสิเอิ้นเมี่ยงปลา เอามังผัก เมี่ยง แต่บ้านเฮาเอิ้นจ้ำปลา กับข้าวเช้ามื้อนี้พี่น้อง จ้า ก็ถือว่าหรูหราเติบหนึ่ง ทำเด้อผัก เอาเจ๊ ข้อยเห็นใบโออิชิเจ้ากินติ จะเข้าพากินกัน เขาจะได้ไปทาสียิ้มเป้ยยิ้มเป้ยเบิดมื้อมื้อนี้ ใครอยู่ยิ้มเป้ย ยันสีมันทามั่วซั่วอยู่ ข้อยว่า ตัวใดติดตัวใดตัวใด เออ ข้อยว่าสองสีอย่ามันเละตุ้มเป๊ะอยู่ ทาสองเสี่ยว อีกนิด อีกเสี่ยว อีกมุมหนึ่งเสี่ยว มุมหนึ่งแนมเห็นหน้ากันแล้วก็หัวใส่กัน จ้ะ เดี๋ยวอัน กินข้าวแซะ กินข้าวเช้าแล้วก็สิไปไผไปมันพี่น้อง งานไผงานมัน พวกนางก็สิไปทาสีโรงเรียนต่อเนาะ แต่เพิ่นว่าคาดว่ามื้อนี้คือสิแล้ว เพิ่นว่า จักสิมีผู้ซอยหรือบ่มีมื้อนี้ สงสัยสิเฮ็ดสองนางเพิ่นอยู่ ห้องไปโลด คนลงชุมหลายมื้อ แซ่บบ่ซิมอนคอนไซ หืม บ่แซ่บจังใด ขี้หูขี้ตาก็บ่ได้ล้าง แล่นออกมาแต่เช้า ออกมาตั้งแต่เดิกพี่น้อง ล้าง ยังบ่ทันได้ล้างหน้าล้างตาอยู่ กินข้าวแซ่บๆ พี่น้อง หลายคนกินนะ ญาติกันกินนะ แฮงแซ่บ ปุ่น คลิปนี้ขอจบไว้เพียงเท่านี้นะพี่น้อง พ้อกันคลิปหน้า ไปแล้วจ้า สบายดี สบายดี ไป ไปเด็กน้อยใหญ่